자, 이제 자연수를 만드는 겁니다. 자연수를 만드는 거는 여러 가지 형태의 문제가 있는데 가장 기본적인 것부터 먼저 해볼게요. 자, 1부터 5까지 자연수가 있어요. 자, 얘네들을 통해서 얘네들의 카드를 뽑아서 몇 자리 숫자를 만들 거냐면 세 자리 숫자를 만들 거예요. 세 자리 숫자를 만든다는 줄 세우는 걸과 같은 생각을 하면 돼요. 우리가 줄 세울 때 A부터 해서 A, B, C, D, E를 일렬로 세울 거야. 그러면 자리 5개 만들어 놓고 각각에 들어가는 경우의 수를 집어넣죠. 그 다음에 싹 다 곱해버렸단 말이죠. 그죠? 왜? 세우고, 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 세우고. 계속 그릭으로 연결이 된단 말이죠. 그래서 다 곱으로 정리를 했죠. 맞죠? 근데 여기서도 여기 있는 5개의 숫자 카드를 놓고 내가 세 자리 숫자를 만들 거야. 그럼 세 자리 숫자를 만들 거면 어떻게 하면 되는 거야? 각각에 들어가는 카드를 빼서 집어넣으면 되잖아요. 그래서 100의 자리, 10의 자리, 1의 자리. 순서는 너희들 마음대로 해. 선생님 저는 여기서부터 집어넣겠습니다. 집어넣어도 돼요. 그렇지? 어디서부터 집어넣어도 자기 마음인 거야. 카드를 하나 뽑아서 넣으면 돼. 맞죠? 근데 나중에 문제가 되는 건 뭐냐면 그 카드를 뒤집어서 딱 놨는데 만약에 여기에 0이라는 숫자가 있어. 그럼 어떻게 돼? 0은 여기다 못 넣죠. 무슨 말인지 알겠어요? 내가 여길 넣고 여길 넣었어. 여기에 만약에 2를 넣고 여기에 3을 넣었어. 여기에 0이라는 숫자 카드가 있어. 마지막에 나는 여기에 넣을 거라고 딱 폈는데 거기가 0이 있어. 그럼 숫자를 만들 수 있어 없어? 못 만들겠죠. 그런 상황이 만들어질 수 있다는 거야. 그래서 필요한 어떠한 상황에서 반드시 들어가야 되고 또는 절대 들어가지 말아야 되는 숫자 조건이 있겠죠. 그 조건을 피해서 먼저 집어넣는 게 제일 좋아요. 근데 1부터 5까지의 숫자로 내가 세 자리 숫자를 만들 거라면 어차피 1, 2, 3, 4, 5 얘네들은 어느 자리에 들어가도 그 숫자에 문제가 되는 소리가 발생하진 않죠. 문제가 일어나지 않는단 말이죠. 그러니까 어떻게 아무 데나 먼저 집어넣어도 상관은 없다라는 거예요. 그죠? 자, 그래서 일반적으로 보통 앞자리부터 집어넣어요. 자, 여기에 들어갈 수 있는 게 몇 개예요? 몇 가지? 여기에 들어갈 수 있는 게 5가지 중에 하나가 들어가겠죠. 자, 그 다음에 들어가는 숫자 몇 개? 4개. 그죠? 그 다음은 몇 개? 3개. 이렇게 들어가겠죠. 그죠? 그래서 이거의 곱이 왜? 집어넣고 집어넣고 집어넣는 거니까. 맞아요? 그치? 자, 0부터 1부터 5까지의 숫자에 대해서는 특이점이 그래서 별로 없어요. 너희들 편한 대로 집어넣으면 되니까. 자, 근데 여기서 세 자리 짝수를 만들 거야. 그럼 어떻게 될까요? 세 자리 숫자를 만들 건데 이번에는 짝수를 만들 거예요. 그럼 생각해봐. 그죠? 너희들이 생각해야 되는 건 뭐냐면 생각을 해보라는 의미는 그러면 짝수가 되기 위한 조건을 먼저 생각해야 되겠죠. 맞아요? 짝수가 되려면 어떻게 해야 되느냐? 너희들이 어떤 숫자의 짝수 홀수를 구별하는 건 뭘로 구별해요? 뭘로 구별해요? 마지막 자리 1의 자리 숫자로 구별하죠. 맞아요? 1의 자리 숫자가 0, 2, 4, 6, 8이냐 아니냐로 판단을 한단 말이죠. 딱 봤을 때 짝수의 홀수야. 그럼 1의 자리를 보지 저 앞에 있는 100의 자리를 보진 않잖아요. 무슨 소리인지 알아듣겠어요? 그러면 여기에서는 아까 여기서는 5, 4, 3 아무렇게나 내가 여기서 먼저 집어넣고 싶어. 얘가 5가지를 꼬고 여기 3가지고 여기 이렇게 되겠죠. 가지수는 똑같단 말이죠. 근데 이번에는 얘가 짝수가 돼야 돼요. 그럼 제일 먼저 집어넣어야 될 건 누굴 먼저 집어넣을 거야? 누굴 집어넣겠어요? 1의 자리 숫자를 먼저 넣어야 되는 거예요. 맞아요? 왜? 여기 있는 5개의 숫자 중에서 내가 원하는 짝수가 되기 위한 1의 자리 숫자는 누구밖에 없어요? 누구야? 얘 2개밖에 없죠. 무슨 소리인지 알아듣겠어? 얘들아 제발 대답을 해. 끄덕이지 마. 내가 여기 보고 얘기하고 있는데 니들이 끄덕이는지 아닌지 내가 어떻게 합니까? 멍 때리고 있지 말고. 자, 그럼 여기에 들어갈 수 있는 게 몇 가지야?
여기에 들어갈 수 있는 게 두 가지인 거죠. 이제는 10의 자리든 100의 자리든 순서는 상관없죠. 내 편한 대로 다 집어넣으면 돼. 왜? 내가 여기에 2의 의미는 뭐야? 여기 안에는 무조건 2 아니면 4 둘 중에 하나가 들어가 있는 거란 말이에요. 왜? 내가 그 두 개의 숫자 카드 중에 하나를 뽑아서 집어넣은 거잖아요. 맞아요? 그러니까 둘 중에 하나가 들어갔어. 그럼 남는 카드는 몇 장인 거야? 너 틀릴까봐 대답 못하는구나 지금까지. 남은 건 4장이죠. 왜? 둘 중에 하나만 넣었죠. 내가 두 개를 다 넣은 게 아니니까. 그럼 4장의 카드니까 4장의 카드에 대해서는 어떻게 하면 돼요? 내가 편한 대로 아무 데서부터나 4 곱하기 3도 될 수 있고 3 곱하기 4도 될 수 있겠죠. 이해돼요? 자, 그럼 이걸 다 곱한 값이 뭐가 되는 거야? 짝수가 되는 경우의 수가 되는 거예요. 자, 그러면 5의 배수가 되는 건 어떻게 될까요? 세 자릿수에서 5의 배수를 만들 거예요. 5의 배수가 돼야 돼요. 자, 그럼 누구부터 집어넣어야 돼요? 1의 자리부터 집어넣어야 돼요. 그죠? 맞아요? 1의 자리부터 집어넣을 거야. 1의 자리에 들어갈 수 있는 경우의 수 몇 개예요? 하나밖에 없죠. 5라는 숫자 하나밖에 없는 거예요. 그죠? 그죠? 그러니까 1의 자리에 얘를 넣었어요? 4개의 숫자 카드가 남는 거죠. 그럼 여기에는 어떻게 되겠어요? 4 곱하기 3이 되겠죠. 무슨 말인지 이해됐습니까? 여기까지 됐어? 자, 문제는 자연수를 만드는 데 있어서 크게 나타나는 것은 지금 전체 자연수의 개수, 자, 그 다음에 짝수, 그 다음에 5의 배수, 그 다음에 뭐가 있어요? 홀수도 있겠죠? 맞아, 홀수도 있어. 아, 홀수를 빼먹었네 내가. 홀수도 있어야 되는데. 또 있을까? 또 뭐가 있을까? 너희들이 배수 찾는 거 생각해보세요. 뭐가 있어? 3의 배수. 3의 배수가 추가로 나온단 말이야. 3의 배수는 그러면 3의 배수가 되는 특징이 있겠죠? 그죠? 이거와 완전히 달라요. 3의 배수가 되는 특징은 뭐예요? 3의 배수의 특징은? 3의 배수 어떻게 구별하지? 그렇죠. 각 자리 숫자의 합이 3의 배수가 되면 돼요. 맞죠? 그래서 일반적으로 3의 배수는 두 자리 숫자 3의 배수가 있고요. 세 자리 숫자 3의 배수가 있어요. 그럼 두 자리 숫자 3의 배수는 어떻게 하는 게 편하냐? 직접 찾는 게 더 빨라요. 앞에 1 써놓고 앞에 1을 써놔. 앞에 1을 써면 10이 있고요. 15 있죠. 그죠? 2가 있을 때는요. 21 있고요. 24 있죠. 3이 있을 때는요. 33 쓰는 애들이 있어요. 간혹. 33 있어요? 없어요? 없죠. 숫자 카드가 하나밖에 없으니까. 그죠? 4에 대해서는 42, 45 이렇게 있죠. 5에 대해서는 51, 54 이렇게 있죠. 이게 직접 찾는 게 더 빨라요. 순서상으로 찾을 수도 있겠지만. 근데 세 자리 숫자에 대해서는 그렇게 찾으면 망해요. 그래서 세 자리 숫자에서는 어떻게 찾아야 되느냐? 순서상으로 찾는 게 빨라요. 안 그러면 놓칠 수가 있거든. 예를 들어 순서상이라는 건 뭐야? 세 자리 숫자의 합이 3의 배수가 되는 순서상을 찾는 거예요. 그죠? 그래서 어떻게? 제일 먼저 1, 2, 3이 있겠죠. 맞아요? 또 뭐 있어요? 1, 3, 5가 있어요. 또요? 2, 3, 4가 있어요. 또요? 3 그러니까 그렇게 찾으면 이제 꼬이는 거죠. 그럼 여기서도 2, 1, 3 이것도 나와야 되는 거죠. 그래서 내가 어떻게 하는 거야? 순서쌍을 찾겠다는 거야. 세 개의 숫자를 그냥 임의로 못 보겠다는 거죠. 그럼 여기 안에 다 있잖아요. 그죠? 그지? 2, 1, 3도 있고 1, 3, 2도 있고 다 있을 텐데 내가 그걸 넘어갔잖아요. 넘어간 이유가 뭐냐 이거죠. 얘네들의 순서 바꿈은 따로 생각하겠다라는 거야. 여기에서 만들 수 있는 게 몇 가지인데 6가지가 나오잖아요. 1, 2, 3의 순서를 바꾸는 게 6가지잖아. 맞아? 그지? 왜? 3개의 숫자를 일렬로 나열할 거거든 나는. 그러니까 3개의 자리를 일렬로 나열할 거니까 어떻게 돼? 3이 1이란 말이야. 얘도 마찬가지로 어떻게 돼? 3이 1이잖아요. 맞죠? 여기서도 6개가 나올 거란 말이야. 여기서도 3, 2, 1이죠. 맞죠? 그 다음에 지금 빠진 게 뭐예요? 3, 4, 5가 빠졌죠. 얘도 몇 가지예요? 얘도
3이 1이죠. 맞아요? 그럼 전체 몇 가지예요? 여기 6가지고요. 여기 6가지고요. 얘 6가지고요. 얘 6가지죠. 얘네들은 다 뭘로 연결돼요? 또는 녀석. 이것 또는 이것 또는 이것 또는 이거죠. 이해돼요? 그죠? 그러니까 실제로 이렇게 만들 수 있는 건 어떻게 돼요? 6 곱하기 4가 되는 거죠. 그래서 24가지의 3의 배수가 만들어지는 거예요. 이해돼요? 무슨 말인지 알겠습니까? 자, 이게 일반적인 자연수에 대한 부분인데, 자, 이제 문제가 되는 건 뭐냐면 0이라는 숫자가 들어갔을 때에 대한 부분이에요. 그러니까 0이 들어가서 0부터 시작하는 거야. 자, 얘로 세 자리 숫자를 똑같이 만들 거예요. 자, 얘로 세 자리 숫자를 만들 거야. 어디부터 집어넣을 거야? 숫자를 집어넣어야 되잖아요. 그죠? 어디부터 집어넣을 겁니까? 생각해봐. 1의 자리를 먼저 넣을까? 10의 자리를 먼저 넣을까? 100의 자리를 먼저 넣을까? 그걸 생각해 봐야 돼. 너희들이 판단을 해야 되는 거야. 봐봐. 앞에서요. 여기에서 뭘 했냐면 너희들이 판단한 걸 생각해 봐요. 여기서는 막 집어넣어도 됐어요. 왜? 제약이 없었어요. 그죠? 자, 근데 얘네들을 할 때 이 둘에 대해서 뭐가 있었어요? 숫자에 제약이 들어가는 게 있었어요. 왜? 짝수라고 하면 1의 자리가 짝수여야 되기 때문에 너희들은 무조건 1의 자리를 먼저 채웠어요. 맞아요? 맞아? 홀수가 나와요. 그러면 너희들 당연히 1의 자리를 먼저 채워야 돼요. 왜? 다른 자리를 채운 다음에 여기 넣어버리면, 마지막에 넣어버리면 내가 집어넣을 홀수 또는 짝수가 없을 수 있단 말이죠. 그건 무조건 문제가 될 수밖에 없잖아. 맞아? 5의 배수를 넣어야 돼. 내가 여기다가 막 잘못해서 여기다가 5를 먼저 집어넣을 수도 있잖아요. 여기부터 집어넣었어. 5, 4. 근데 여기는 몰라. 왜? 여기에 5가 들어갔을지 여기에 5가 들어갔을지 내가 모르거든. 썼는지 안 썼는지를 몰라. 왜? 그 중에 하나를 뽑아서 집어넣어놨으니까. 근데 막상 숫자를 딱 까봤더니 5가 이 앞에 나와 있어. 그럼 5의 배수가 절대 될 수가 없겠죠. 맞아? 왜? 5가 하나밖에 없는데 여기에 5의 배수를 만들어야 되는데 여기에 무조건 5가 들어가야 될 텐데 못 들어가 버린단 말이야. 그러하기 때문에 어디서부터 집어넣었어? 여기부터 넣었단 말이야. 맞아요? 그래서 짝수 홀수를 할 때도 여기부터 넣었단 말이죠. 이해돼요? 근데 내가 지금 카드를 뭘 집어넣었어요? 내가 지금 넣은 카드가 1이 0이라는 숫자 카드가 들어가 버렸단 말이야. 그럼 내가 여기서부터 막 집어넣어. 여기 몇 가지야? 5가지야. 맞아요? 여기 몇 가지야? 4가지야. 여기 몇 가지야? 3가지가 될 수도 있고 2가지가 될 수도 있어요. 왜? 저 3가지의 의미는 뭐야? 내가 3가지가 들어갈 수 있다는 의미는 뭐냐면 여기에서 이 2개 중에 하나에 누가 들어가? 0이 들어가는 거야. 둘 중에 하나에 0이 들어가서 그럼 나머지 숫자 하나가 더 들어갔겠지. 그럼 나머지 숫자가 3개가 된 거야. 맞죠? 그러니까 이 3개는 당연히 여기 들어갈 수 있어. 맞죠? 근데 만약에 이 2개 중에 하나에 0이 들어가지 않았다면 0이 얘네들이 들어가 있는 거야. 그럼 남은 숫자가 몇 개인 거야? 3개가 남았어요. 남는 건 똑같아요. 맞죠? 근데 여기서는 이 3개가 다 들어갈 수 있었단 말이야. 근데 여기서는 0이 남아버렸으니까 여기에 들어갈 수 있는 게 0은 안 되잖아요. 세 자리 숫자를 만들 건데. 이해돼요? 이런 제한이 걸린단 말이죠. 제한이 걸리기 때문에 너희들이 먼저 판단해야 되는 게 뭐야? 제한을 없애버리는 거야. 무슨 소리인지 알겠어요? 제한을 없애버리기 위해서는 어떻게? 그 제한된 자리에 먼저 내가 숫자를 집어넣어 버리면 되는 거야. 무슨 말인지 알아듣겠습니까? 그러니까 너희들이 제일 먼저 집어넣어야 되는 것은 어딜 먼저 집어넣어야 되는 거야? 어딜 먼저 채워야 돼? 너희들이 채워야 되는 건 어느 자리를 채워? 어느 자리를 채워? 그래, 100의 자리를 먼저 채워야 되는 거예요. 무슨 소리인지 이해됐습니까? 100의 자리를 먼저 집어넣는 거야. 왜?
이 자리에는 0이 들어가면 안 되니까. 이해돼요? 그래서 먼저 어떻게 해요? 0을 뺀 나머지 4개의 숫자로 먼저 저 자리에 집어넣는 거죠. 이해됩니까? 그럼 여기에 들어갈 수 있는 게 몇 가지가 돼요? 네 가지가 되는 거죠. 그죠? 이 네 가지 중, 네 가지는 이제 어떻게 돼요? 이 네 개 중에 하나의 어떤 숫자가 임의로 집어넣기 때문에, 그죠? 두 번째 들어갈 수 있는 건 이제부터는 0이 들어갈 수 있는 거겠죠. 0이 들어갈 수 있으니까 이 네 개 중에 하나가 다시 들어가겠고요. 맞죠? 그 다음에 나머지 세 개의 숫자 중에 하나가 1의 자리가 들어가겠죠. 이해됩니까? 이게 뭐가 돼? 전체 경우의 수가 되는 겁니다. 이해됐어요? 자, 그러면 두 번째로 똑같이 가봐요. 자, 아까 짝수 봤죠? 짝수가 돼야 돼요. 전 짝수가 돼야 돼요. 짝수가 되려면 아까와 똑같겠죠? 어떤 상황이 만들어져야 돼요? 1자리가 0, 2, 4가 되면 돼요. 맞죠? 이해됐어요? 자, 근데 자 보세요. 1의 자리가 0, 2, 4가 돼야 되니까 너희들이 만약에 1의 자리가 0, 2, 4야. 0, 2, 4니까 여기에 들어갈 수 있는 게 몇 가지야? 몇 가지야? 세 가지죠. 자, 여기에 세 가지예요. 자, 그러고 그 다음에는 어디서부터 집어넣을 거야? 집어넣고 싶은 거 얘기해봐. 100의 자리 너? 자, 100의 자리 몇 가지야? 네 가지요? 보세요. 자, 두 개가 나왔어요. 자, 3이 나왔고 4가 나왔어요. 맞죠? 둘 다 맞아요. 3이 될 수도 있고 4가 될 수도 있어요. 보통 이제 너희들이 이제 색칠하는 문제도 이따 내가 시간이 되면 얘기를 하나 할 텐데 첫 번째를 자신 있게 3이라고 썼어요. 그러고 나서 그 다음 번째를 갔는데 이상하다. 얘도 되고 얘도 돼. 이런 상황이 발생해요. 그런 상황이 발생을 해. 너희들이 4라고 한 이유는 뭐 때문에 그래요? 아, 3개를 넣었으니까 4라고 얘기를 한 거야. 그쵸? 하나가 들어갔잖아. 여기에 하나가 들어갔으니까 남은 건 4개가 있으니까 당연히 앞에서부터 집어넣고 싶은 거야. 그래서 4를 쓰고 3을 쓰고 싶은 거야. 근데 주원이는 왜 3이라고 했을까? 0이 여기에 안 들어갔으면 어떡하지? 그럼 여기에 0이 남아있을 텐데? 그러면 0을 빼야 되잖아. 그럼 하나를 더 빼야 되네? 그러니까 3이 나오고 4가 나오는 거야. 두 가지 숫자가 나오는 게 당연한 거예요. 맞아요? 무슨 말인지 이해됐죠? 그렇다라는 건 뭐예요? 앞에 여기 들어가는 1의 자리에 들어가는 숫자가 뭐냐에 따라서 이 앞에 숫자들이 바뀌는 거죠. 맞아요? 너희들이 4라고 얘기한 건 뭐야? 여기에 0이 들어갔기 때문에 4라고 얘기한 거야. 0이라고 생각하니까. 그죠? 0은 이미 썼다고 생각하니까 그러면 4개 남았지 가 되는 거고요. 3을 얘기하는 건 여기에 0을 아직 안 쓴 거야. 무슨 말인지 알겠어요? 그러니까 너희들이 맨 처음에 던졌던 이 3이라는 숫자는 3개가 맞는데 그 3개 중에서 이 3개 중에서는 어떻게 돼요? 둘로 쪼개지는 거예요. 여기에는 어떤 게 들어갔을 때? 2와 4가 들어갔을 때. 그리고 여기에는 0이 들어갔을 때. 이렇게 두 가지 경우로 쪼개지는 거예요. 그죠? 그 두 가지는 뭘로 연결돼요? 또는이죠. 왜? 얘도 되고 얘도 되잖아요. 맞죠? 1의 자리가 2와 4가 돼도 되고요. 1의 자리가 0이 돼도 되잖아요. 그럼 또는으로 연결되고 얘도 되고 얘도 되는 거니까. 그죠? 그러면 이때의 경우의 수는 어떻게 잡히는 거야? 요 앞에 두 자리가 있는데 이렇게 되는데 그죠? 얘가 2나 4의 짝수가 들어갔을 때 그게 두 가지죠. 맞아요? 근데 나는 그렇게 되면 어떻게 돼요? 2, 4를 사용했지 0은 아직 사용하지 않은 거예요. 맞죠? 남은 카드가 4개가 남아있는데 나는 0을 사용하지 않았기 때문에 여기에는 0을 뺀 나머지 숫자가 들어가야 돼요. 맞아요? 그 다음 숫자는 이제 0이 포함될 수 있겠죠. 맞아요? 그러니까 나는 지금 0 하나, 그죠? 0을 제외한 나머지 두 개의 숫자 카드를 사용한 거니까
남은 건 3개가 남겠죠. 맞아요? 근데 만약에 여기에 0을 썼다면 0이라는 숫자는 하나밖에 없죠. 맞죠? 그럼 0을 사용했기 때문에 남은 숫자 카드는 4개가 될 거고요. 여기는 어떻게 돼야 돼요? 4 곱하기 3으로 표현이 되겠죠. 이해돼요? 이해돼? 그러니까 나눠야 될 때가 있다라는 거예요. 맞아요? 그럼 5의 배수에 대해서는 그럼 어떻게 될까? 똑같이 가봐. 5의 배수는 5의 배수를 만들 거야. 자, 세 자리를 만들겠죠. 맞죠? 자, 그럼 5의 배수니까 당연히 어디부터 집어넣을 거야? 1의 자리부터 넣겠죠. 1의 자리에 들어갈 수 있는 게 몇 가지예요? 몇 가지야? 아, 여기 5, 미안. 5 하나 넣을게요. 숫자가 너무 작다. 없으면 안 되겠지? 여기 5까지 넣을 거야, 이제부터. 숫자 하나 더 늘어났어요. 자, 1의 자리에 들어갈 건 그러면 전체 숫자 6개가 되는 거겠죠? 6개 중에서 시작을 해볼게요. 1의 자리에 들어갈 수 있는 건 몇 가지예요? 2가지죠. 맞아요? 그죠? 여기에 들어가는 건 2가지가 맞아요. 맞죠? 그랬을 때 어디가 문제가 돼요? 100의 자리에 들어갈 수 있는 게 몇 가지냐죠? 몇 가지가 돼? 5나 3이죠. 5가지 아니면 4가지죠. 맞아요? 누구 때문에 그래? 0 때문에 그래. 그러니까 이 2가지를 다시 어떻게 만들어져요? 2가지로 생각해야 되죠. 첫 번째 얘가 5일 때, 두 번째 얘가 0일 때. 이렇게 2가지로 나누는 거죠. 그래서 요 앞에 숫자를 집어넣어야 되는 거죠. 5가 들어가는 한 가지에 대해서는 5를 여기에 집어넣었으니 나머지 5개의 숫자 카드 그 중에서 0은 제외. 그래서 4 곱하기 4가 되어야 됩니다. 여기에 0이라는 숫자 한 가지가 들어가면 남은 숫자 카드는 다 쓸 수 있기 때문에 이렇게 표현이 되겠고요. 맞아요? 이 둘은 뭘로 연결돼요? 또는으로 연결이 되고요. 또는으로 연결이 되니까 어떻게 해요? 더해야 되죠. 그래서 얘가 몇 가지? 16가지, 얘가 20가지, 그래서 36가지의 경우의 수가 만들어진다. 무슨 말인지 이해돼요? 여기서 3의 배수도 마찬가지예요. 3의 배수를 할 때도 각 자리 숫자를 할 때 문제가 되는 건 뭐야? 아까 1, 2, 3 이렇게 똑같이 나올 텐데 어떤 애들이? 이게 몇 가지일까? 0, 1, 2도 더해서 3이니까 3의 배수죠. 얘로 만들 수 있는 숫자가 몇 개야? 몇 개? 숫자를 찾는 게 아니라 얘로 세 자리 숫자를 만드는 거야. 이거 똑같아. 이 세 개로 숫자를 만드는 거라고 생각하면 돼요. 그럼 너희들은 뭐부터 집어넣어야 돼요? 어디부터 집어넣어야 돼? 100의 자리부터 집어넣어야 돼. 왜? 0이 있으니까. 0이라는 것 때문에 문제가 되는 거죠. 맞죠? 그러니까 여기는 100의 자리에 2가지, 그 다음도 2가지, 그 다음에 1가지 이렇게 들어가겠죠. 그러니까 0이 들어갔을 때는 이런 형태로 만들어지겠죠. 이해돼요? 자, 이게 첫 번째 지금 오늘 배울 것 중에